안녕하세요. 어제 제가 멀티톨 이 몰리시스 영상을 찍으면서 여러분들한테 잘못된 정보를 제가 보여드린 것 같아갖고 죄송해갖고 오늘 정정하는 영상을 올리겠습니다. 어, 저의 오랜 구독자이신 나무님께서 지적을 해주셨는데요. 그 지적해주신 부분 제가 잘 알고 있는 부분이고요. 저도 사실 원래 그렇게 하고 싶었는데 굳이 뭐 변명을 하자면 어제 카메라가 너무 낮게 있어가지고 제가 이 몰리시스를 제 파우치에 다는데 조금 이 제한이 있었고요. 카메라에 이 방해를 받아가지고 그리고 시간상으로 너무 막 오래 걸리고 하면 여러분들께서 시청하실 때 지루하실까봐 제가 그냥 저는 자세하게 보여드리는 목적보다 몰리시스는 이럴 때 사용할 수 있다 하는 것을 보여드리기 위한 취지였는데 나무님 지적이 저의 영상을 보시고 또 어떤 분이 똑같이 흉내내다가 이 가방에서 파우치를 달았을 경우에 가방과 이 몰리시스가 서로 이렇게 막 덜렁거리고 그런 부분 때문에 어떤 분은 예전에 실제로 그러셨나봐요. 이렇게 달아보니까 덜렁덜렁해서 이 파우치를 다시 떼셨다 그러는데 저도 혹시나 제 영상을 보고 그러실 것 같아갖고 오늘 죄송하지만 정정 영상을 오늘 설명드리면서 달아보도록 하겠습니다. 예, 몰리시스가 이렇게 있으면요. 몰리시스는 일단은 벨트에도 착용할 수 있고요. 몰리 시스템에도 적용을 할 수가 있는데요. 일단은 벨트에 달 때, 허리띠에 달 때는요. 요 이제 단추, 색상이 검정이라 잘 안 보이실지 모르겠지만 단추를 이 속으로 이렇게 넣으십니다. 처음에 예, 이렇게 넣으시고 제가 벨트에 다는 거로 착각했는데 예, 이렇게 넣으시고 이렇게 예. 여기에 밴드가 두 개가 있는데요. 화면이 까매서 안 보이실 것 같은데 하나를 걸러 갖고 이렇게 다시 이렇게 집어 넣습니다. 그리고 이렇게 스냅 단추를 닫아 주시고요. 그럼 벨트에 걸 수 있게끔 이렇게 되죠. 그럴 때는 이렇게 다시면 예, 조금 복잡하기는 하지만 몰리시스는 다용도로 이용하실 수가 있기 때문에요. 예, 이렇게 세로로 다실 수가 있겠고요. 그 다음에 이제 가로로 다실 때는 요거를 이렇게 이 안으로 집어넣습니다. 예, 두 칸 다 고리 하나 그리고 두 개를 마저 끼우신 다음에요. 이렇게 끼우시고 제가 설명을 잘못 드렸는데 두 개를 일단 관통하신 다음에 요거를 이제 접힌 부분을 다시 빼셔 가지고요. 이렇게 단추를 닫습니다. 그리고 이렇게 그냥 이렇게 넣으신 다음에요. 요 상태에서 이제 요 두 고리가 관통을 할 수 있겠죠. 시스가 검정색이라 잘 안 보이실 것 같은데 이렇게 고리가 다 관통될 수 있도록 이렇게 결속을 하신 다음에 또 마찬가지로 시스를 이렇게 두 고리 밴드 사이로 이렇게 넣습니다. 예, 두 군데 모두를 이렇게 관통을 해주시면요. 예, 이렇게 관통이 됐죠. 예, 이런 식으로 가로로 착용하실 수가 있겠고요. 예, 실수는 툴을 빼고 넣을 때는 이 가로 착용이 불편하지만요. 운전을 하신다거나 그럴 때는 세로보다는 가로 착용이 훨씬 편합니다. 예, 배에 걸리적거리지도 않고요. 예, 벨트에 착용하는 거는 이러고요. 어제처럼 가방에 전술 파우치나 이런 데에 착용하실 때는요. 시스를 다시 해체를 하신 다음에요. 먼저
전술 가방에 보시면 여기도 밴드가 두 개가 있습니다. 이 안쪽에도 있는데 안쪽 거는 이렇게 넓게 되어 있기 때문에 덜렁거릴 수 있으니까요. 바깥쪽에는 이렇게 칸이 두 칸으로 되어 있습니다. 그러면은 전술 파우치의 윗부분으로 이렇게 넣으셔 가지고요. 맨 윗부분 밴드에다 넣으신 다음에요. 이렇게 당기신 다음에 이 몰리시스의 첫 번째 칸, 맨 위에 칸이 되겠는데요. 글로 다시 관통을 시켜 주십니다. 예, 이렇게 관통을 하시고 쭉 빼신 다음에요. 예, 요 스냅 단추가 밑으로 내려올 때까지 이렇게 바짝 당겨 주시고요. 그 다음에 다시 요 나온 거를 밑에다 다시 연결해 줍니다. 예, 연결을 해 주신 다음에 이번에는 이 전술 파우치의 밑에 구멍, 밑에 밴드에 이렇게 넣어 주신 다음에 그리고 마지막으로 스냅 단추를 잠가 주십니다. 예, 그럼 이러한 형태가 되는데요. 이렇게 이쪽에서 들어가서 다시 파우치 쪽에 연결한 다음에 다시 그러니까 파우치 두 구멍을 연결해 제가 다시 설명드리자면 죄송한데 예, 시스에서 나온 밴드를 맨 위에 파우치 맨 위 고리로 들어간 다음에 다시 쭉 파우치로 통해서 빼가지고요. 밑에까지 와서 다시 위로 전술 파우치의 밑에 꼬리에 위로 올린 다음에 스냅 단추를 이렇게 잠가 주시면 되겠습니다. 그러면은 덜렁거리거나 흔들리지 않고요. 완전한 결속이 되겠습니다. 예, 전혀 흔들리지 않거든요. 근데 어제 저는 요 과정이 시간도 너무 오래 걸리고 바로 옆에 카메라가 있어서 방해를 받아서 제가 그냥 대충 넘어갔는데요. 이러한 방법으로 하시면 되겠습니다. 잘 이해하셨을는지 모르겠는데 달았을 경우에 이런 모양이 됩니다. 여기서도 걸리고 요 밑에서도 걸리게끔 그러면은 덜렁거리거나 흔들리지 않습니다. 예, 요건 레더맨 OHT인데요. 예, 레더맨의 유일한 슬라이드 오픈 방식. 예, 이렇게 해서 예, 그러면은 전혀 덜렁거리거나 흔들리지 않습니다. 예, 제가 뭐 설명을 잘 드렸나 모르겠네요. 어쨌든 이러한 방식으로 여기에서도 걸리고 여기에서도 걸리게끔 이런 식으로 하시면 되겠습니다. 예, 밖에 날씨가 좋은데요. 예, 즐거운 주말 보내주시고요. 시청해 주셔서 감사합니다.